Yeah. 이건 내 얘기야. 우리 엄마는 영혼이 너무 착해서 날 가르침에 있어 이 세상과 좀 상반됐어. 더러운 것은 보지 말랬고 내 허린 눈을 가렸고 헌악의 냄새까지는 어쩌겠어. 14살 무렵에 홀로 서기를 시작했던 나는 늘 배운 대로 왕령들을 밀쳐냈어. 나름 헌악거리의 악취는 나를 잠식했지. 어느새 착하고 싶어도 세상이 악한데 뭘 어떻게. 하늘거리는 커튼 뒤에 세상은 온실에서 지켜봤을 땐 그 화려함이 괜찮아. 허나 도시의 독한 매연은 나를 어느 순간에 워싸 하고 있었고 난 곧 익숙해졌어. 누군가 다가와서 말했지. 바른 길을 택한 자는 이득보다 못 누릴 게 많겠지. 이 세상은 얼음장같이 추워 그걸 알아야 돼. 난 고개를 끄덕였지만 진짜 그리 살아야 돼. 착한 척은 아닌데 말이 나와서 말인데 세상이 역같아도 그 절반은 낮은데 간혹 가단 따뜻한 이들도 필요하잖아. 그래서 돼주기로 했어 기댈 만한 그 사람. 근데 그거 알아? 내가 좀 쳐주고 내가 좀 양보해서 평화를 지키려고 하면 이 세상은 내 호의를 당연시 여기고 쟨 원래 저런 놈이라며 호구 취급했지. 여김없이 비교적 어린 나이에 그걸 깨닫고 호의적의 의를 전으로 바꿔 매달고 나를 오직 나를 위해 살아보자 했지. 조금 이기적이더라도 지친 걸 보상받겠지. 재미없거나 내가 힘들면 더는 안 해. 섹스는 환영인데 연애는 결사반대. 쾌락에 목이 메어 살았지. 할 건 다 해봤어. 손가락질하지만 너 이런 내가 돼봤어. 행복할 권리는 나도 있어. 한 번 사는 인생인데 대체 왜 손가락 빨고 있어. 남을 위해 산다는 건 미련 맞고 지쳐. 일어나자 화지야 너 계속 이러다가 미쳐. 남이 말하는 그 성공담에 부응하지만 넌 네가 길을 가니 모든 기회들은 마지막. 다시 오지 않아 어떤 노림수로 한 통에 꼴리는 대로 살고 죽을 때는 박장대소해. 처음에 그 설렘을 잊지마. 설령 넘어지더라도 기억해 네가 느끼던 회의감. 약해 빠져서 약처 먹고 뒤질라고 그랬던 과거를 부정하지마. 그건 네 아니라 감사할 줄 알아 네가 가진 모든 경험. 널 믿는 사람들 그리고 식지 않은 영혼. 육체가 썩더라도 기억되면 삶은 영원해. 그니까 걸어 네 발자국 소리 울려 퍼지게. 장군으로 달려와서 여지껏 네가 뭐라 해도 이런 내가 멋있어. 죽을 고비 주는 것은 투병 말고 더 있어. 내 우울 그걸 이겨낸 난 말에 난 생존했어. 더는 누구에게도 안 기대. 내 행복을 다른 사람에게서 찾는 것은 헛된 기대. 누구나 현재 진행형인 싸움이 있기에 손가락질 안에 그저 묵묵히 내 것에 임해. 이런 나에게 외로움이 벌이라면 그 또한 나 달게 받을 게 나의 허비라며. 맘을 굳게 걸어 잠근 게 나쁜 것만은 아냐. 나를 좋다거나 싫다거나 이 모습이 나야. 근데 때로는 나 밤에 잠을 설쳐. 이대로 괜찮을까 내 분노가 내 힘의 원천. 가끔은 나 인간된 걱정들에 뒤섞여 나를 열어줄 당신을 기다려. 이런 내 격변 속에서